이상하게 등 뒤가 서늘하지 않나요? 새벽 3시, 응급실엔 저 혼자였어요. 그런데 텅 빈 7번 침대에서 호출벨이 울렸죠. 처음엔 기계 고장인가 했는데 벨이 울릴 때마다 시계 초침이 33초씩 멈췄다 다시 움직였어요. 침대 시트는 누군가 방금 누웠다 일어난 것처럼 구겨져 있었고 그때마다 손끝이 얼어붙는 기분이 들었죠. 갑자기 침대 아래에서 낮고 끈적한 속삭임이 들렸어요. 여기. 그 순간 호출벨은 멈췄지만 7번 침대 머리맡엔 제 이름이 적힌 명찰이 놓여 있었어요. 혹시 내일 아침에 제가 그 침대에 누워 있다면